ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑުމެންގެ މި ދަންފަޅީގެ ޝަރަފްވެރި މެހެމާން، މުބާރާތުގެ އިންސާފުވެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުންނާ ބެލެނިވެރިން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ ކުޅަދާނަ ވާހަކަދެއްކުންތެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ނަންފުޅު ވިދާ ޚިދުމަތްތެރިން، ނަން ފަނޑުނުވާ ޝަރަފުގެ ވެރިން، ނަން ކުލަ ފެވޭ ޚިދުމަތްތެރިން، ނަން ފެވިވަނީ ރަން ބެބުޅުމުން. އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހި ރާއްޖޭގަ ވެސް މިފަދަ އެތައް ޚިދުމަތްތެރިންނެއް، އެބައެއްގެ އަގުވަޒަން ކުރަންޖެހޭ އެތައް ފަރާތްތަކެއް އެބަ ތިބި. މިއަދު އަޅުގަނޑު ވާހަކަދައްކާލަން މިއުޅެނީ އެފަދަ ޚާއްޞަ ފަރާތަކާ ބެހޭގޮތުން. މިއަދު ވާހަކަދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދަރުމަވަންތަ ރަސްގެފާނު ދިވެހި ތާރީޚުގަ ވިދާޅުވި ރަސްކަލެއް. ޝައްކެއްވެސް ނެތް. ދަރުމަވަންތަ ރަސްގެފާނަކީ އަޅުގަނޑުމެންގެ 2500 އަހަރު ވީ ދިގު ތާރީޚުގަ ވިދާލި ވަރަށްވެސް އަގުގަދަ ރަސްކަލެއް. އެ ރަސްކަލެއްގެ ޚިދުމަތްތަކުގެ އަގު އަޅުގަނޑުމެން ވަޒަންކުރަންޖެހޭ ފަދަ ރަސްކަލެއް. އެންމެ ފުރަތަމަ ވިސްނާލައްވާ މީ ކޮން ބޭފުޅެއްތޯ؟ ތީމުގެ ދަރިކޮޅުގެ ދެވަނަ ރަދުން، ތީމުގެ މަހާކަލަމިންޖާ ނުވަތަ އިސްލާމް ވުމަށްފަހު މުޙައްމަދު ބިން ޢަބްދުﷲގެ ނަމުން މަޝްހޫރުވެގެންދިޔަ އަޅުގަނޑުމެންގެ ދަރުމަވެރި ދަރުމަވަންތަ ރަސްގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެން މިއަދު މިދައްކަނީ. މި ރަސްގެފާނަކީ އަޅުގަނޑުމެންގެ މި ޤައުމު އިސްލާމް ކޮށްދެއްވި، އަޅުގަނޑުމެންގެ މި ޤައުމަށް އިސްލާމް ދީނުގެ ހިދާޔަތު ގެނެސްދެއްވި ކުލަގަދަ ރަސްގެފާނު. އާދެ، ދަރުމަވަންތަ ރަސްގެފާނު ދިވެހި ތާރީޚުން ވިދާލި އަލިގަދަ ރަސްކަލަކަށް ވެގެން ދިޔައީ، އަޅުގަނޑުމެންގެ މި ޤައުމަށް އިސްލާމް ދީން ގެނެސްދެއްވީތީ. ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންގެ މި ޤައުމު 1153 ވަނަ އަހަރު އިސްލާމްވުމުގެ ކުރިން އަޅުގަނޑުމެން އޮތީ ޖާހިލިއްޔަތުގެ އަނދިރިކަން މަތީގަ. ފެންނަހާ އެއްޗަކަށް އަޅުކަން ކުރަނީ، ބުދުތަކަށް އަޅުކަން ކުރަނީ، ތަފާތު ސޫރަތަކަށް އަޅުކަން ކުރަނީ، ނުވިތާކަށް އިންސާނުންނަށް ވެސް އަޅުކަން ކުރަނީ، އިންސާނުންގެ ގުނަވަންތަކަށް ވެސް އަޅުކަން ކުރަނީ. މި ހާލަތުގަ އޮތް ޤައުމެއް އިސްލާހުކޮށް، ރަންނަމާރިގެ ކިބައިން އަޅުގަނޑުމެން ސަލާމަތްވިޔޭ ކިޔާ މި ފޯކްލޯރާ އެކު، އަބުލް ބަރަކާތުލް ޔޫސުފުލް އަލް ބަރްބަރީގެ އެ އަތްޕުޅު މައްޗަށް އަޅުގަނޑުމެންގެ މި ޤައުމު އިސްލާމް ކޮށްދެއްވީ، އާދެ، ދަރުމަވަންތަ ރަސްގެފާނު. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ 1153 ވަނަ އަހަރު އިސްލާމް ކޮށްދެއްވި ރަސްގެފާނަށް ދަރުމަވަންތަ ރަސްގެފާނު ވީތީ މި ދަންނަވަނީ އެއީ ދިވެހި ތާރީޚުން ވިދާލި އަލިގަދަ ރަސްކަލެކޭ. އާދެ، އަޅުގަނޑުމެންގެ މި ޤައުމު އިސްލާމް ކޮށްދެއްވުމަށް ފަހު ދެން އެ ބޭފުޅާ ހުއްޓާލެއްވީކީ ނޫން. އަޅުގަނޑުމެންގެ މި ޤައުމުގެ އެންމެ އުތުރުން އެންމެ ދެކުނަށް އިސްލާމް ދީން ފެތުރުއްވެވި. ވިސްނަވާލައްވާ. އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރްބަރިއްޔާ އެބޭފުޅާގެ އެކުވެރިންނާ އެކު، ތަފާތު ދީނީ ޢިލްމުވެރިންނާ ދީނީ ޝޭޚުން ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކަށް ވަނީ ފޮނުއްވަވާފަ. އެކި އެކި ކަންކޮޅުތަކަށް އެމީހުން ފޮނުވައިގެން ނަމާދު ކުރާނެ ގޮތާ، އަޅުކަންތައް ކުރަންވީ ގޮތާ، ފަރުޟު ސުންނަތް ޙަރާމް ޙަލާލް މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ދިވެހިންނަށް އުނގަންނައިދިނުމުގެ އެންމެ މާތް މޭސްތިރިޔަކީ ދަރުމަވަންތަ ރަސްގެފާނު. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭން އިސްލާމް ދީން ފެތުރުއްވެވި ރަސްގެފާނަށް ދަރުމަވަންތަ ރަސްގެފާނު ވީތީ މި ދަންނަވަނީ، ދަރުމަވަންތަ ރަސްގެފާނަކީ ދިވެހި ތާރީޚުން ވިދާލި ރަސްކަލެކޭ. އާދެ، އަޅުގަނޑުމެންގެ މި ޤައުމު އިސްލާމް ކުރުމަށްފަހު ދެން އެ ބޭފުޅާ ފެއްޓެވި މަސައްކަތަކީ އާދެ، މިސްކިތްތައް ބިނާ ކުރެއްވުން. މިއޮތީ ބޭފުޅުން ބައްލަވާލައްވާ އެހެރަ ފަންނުވެރިކަމުގެ ލާމަސީލު ނަމޫނާތައް ފެންނަ ތަރާގަނޑުން ފެށިގެން ގޮސް ކުރިބޯށްޓާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހިންގެ ފަންނުވެރިކަން، ދިވެހިން އިސްލާމް ދީނަށް ދިން ލޯބި. އެ މިސްކިތުގެ ހަގީގީ ފެށުން އައީ ކޮން ހިސާބަކުންތޯ؟ އާދެ، 1153 ވަނަ އަހަރު ދަރުމަވަންތަ ރަސްގެފާނު އެ މިސްކިތް ބިނާ ކުރެއްވުމުން. އަދި ހަމައެއާއެކު ބައްލަވާލައްވާ ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތަށް ވެސް. މިއީ އަޅުގަނޑުމެންނަށް މިއަދު ވެސް ފެންނަން ހުރި ހެކިތަކެއް. އަދި ހަމައެއާއެކު އެކި ރަށްރަށަށް ގޮސް އެ ރަށްރަށުގަ ހުރި ބުދު ފައްޅިތައް ތަޅާލާ، ބުދުތައް ނައްތާލާ، މި މަސައްކަތް ވެސް އެބޭފުޅާ ވަނީ ކުރައްވާފަ. މިއަދު ބައްލަވާލައްވާ އެހެރަ ދާގަބާތަކާ، ހަވިއްތަތަކާ، ހައިތަތަކާ، ހަވިއްތަތަކާ. މިތަންތަނުން އަޅުމެންނަށް މި އެނގެންދަނީ ކޮންކަމެއްތޯ؟ ދަރުމަވަންތަ ރަސްގެފާނު އެ ބުދުތައް ނައްތާލުމަށްފަހު، އެކި ރަށްރަށުގަ ހުރި ފައްޅިތައް ތަޅާލުމަށްފަހު، މިސްކިތްތައް ބިނާކުރެއްވިކަން. އެހެންކަމުން، މިސްކިތްތައް ބިނާކުރައްވާ މީހުންގެ ރަށްރަށުގަ މިސްކިތްތައް އިތުރު ކުރެއްވުމުގެ ޚިދުމަތް ކޮށްދެއްވީތީ މި ދަންނަވަނީ، ދަރުމަވަންތަ ރަސްގެފާނަކީ ދިވެހި ތާރީޚުން ވިދާލި ވަރަށްވެސް އަލިގަދަ ކުލަގަދަ ރަސްކަލެކޭ. އާދެ، ތިބޭފުޅުން ޚިޔާލަށް ގެންނަވާ، މިއަދު މީހަކު އައިސް އަޅުގަނޑުމެން ކައިރިން ބުނަނީ، އަޅުގަނޑުމެން 800 އެތައް އަހަރެއް ވަންދެން އަޅުކަން ކުރަމުން ދިޔަ މި އިސްލާމް ދީން ދޫކޮށްލުމަށް. އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަނުޖެހުން އުފެދެން، ހިޔާލު ތަފާތުވުން އުފެދެން. އާދެ، ދަރުމަވަންތަ ރަސްގެފާނުގެ މަސައްކަތަކަށް ވީ މިފަދަ ހިޔާލު ތަފާތުވުންތައް ނައްތާލުން. އެތައް އަހަރެއް ވަންދެން ކާބަފައިން އަޅުކަން ކުރަމުން ދިޔަ އެއްކަލަ ބުދުތަކާ ތަފާތު ސޫރަތަކާ އެ އެއްޗިހި ދޫކޮށްލުމަށް އެމަނިކުފާނު އަމުރު ކުރެއްވި. ނަތީޖާއަކަށް ވެގެންދާނެ. ޔަގީނުން ވެސް މައްސަލަތައް އުފެދޭނެ، ހަމަނުޖެހުން އުފެދޭނެ. އެހެނަސް، ރައްޔިތުންނާ މަޝްވަރާ ކޮށްގެން، ރައްޔިތުންގެ ލޯބި ހޯދައިގެން، ރައްޔިތުންނާ ގުޅުން ބަދަހިކޮށްގެން، ހެޔޮ ވިސްނުން ވިސްނާދީގެން، އަޅުގަނޑުމެންގެ މި ޤައުމަށް އިސްލާމް ދީން ފެތުރުއްވެވި. ނަތީޖާއަކަށް ވެގެން ދިޔައީ ބޮޑު ލޭއޮހޮރުވުމަކަށް ނުގޮސް، އަޅުގަނޑުމެންގެ މި ޤައުމު އަމާންކަމާ، އޮމާންކަމާ، އެއްބައިވަންތަކަމާއެކު އިސްލާމް ވެގެން ދިޔައީ. އެއީ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް އެއްބައިވަންތަކަމާ، އެކުވެރިކަމުގެ އަސްލަކީ. އެހެންކަމުން، އަޅުގަނޑުމެންގެ މި ޤައުމުގެ އިޖްތިމާޢީ ގުޅުންތައް ރަނގަޅުކުރައްވާ، އެކުވެރިކަމާ އެއްބައިވަންތަކަން ޤާއިމްކުރެއްވި ފަރާތަށް ދަރުމަވަންތަ ރަސްގެފާނު ވީތީ މި ދަންނަވަނީ، އެއީ އަޅުގަނޑުމެންގެ ދިވެހި ތާރީޚުން ވިދާޅުވި ވަރަށްވެސް އަލިގަދަ ރަސްކަލެކޭ. އާދެ، ދަރުމަވަންތަ ރަސްގެފާނު އަޅުގަނޑުމެންގެ ރަށްތަކުގަ މިސްކިތްތައް ބިނާކުރެއްވި. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ރަންނަމާރީގެ ކިބައިން ސަލާމަތްކޮށްދެއްވި އަބޫ ބަރަކާތުލް ޔޫސުފުލް ބަރްބަރީގެ އަޑުއައްސަވައިގެން އަޅުގަނޑުމެންގެ މި ޤައުމު އިސްލާމް ވެސް ކުރައްވައިފި. ރާއްޖޭގެ އެންމެ އުތުރުން އެންމެ ދެކުނާ ހަމަޔަށް ރާއްޖޭގެ ކަންކޮޅުތަކަށް އިސްލާމް ކުރައްވައިފި. އަޅުގަނޑުމެންގެ މި ޤައުމު މިއަދު މި 100% އިސްލާމް ޤައުމެކޭ މި ބުނާ މި ޤައުމުގެ އިސްލާމީ ދައުލަތެއް ބިނާކުރައްވާ ޤާނޫނުތަކާ، އާދެ، މާފުކުރައްވާ، ޤަވާއިދުތަކާ، އުސޫލުތައް އިސްލާމް ދީނާ އެއްގޮތްވާ ގޮތުމަތިން އެކަށައަޅުއްވައިފި. މިސްކިތްތައް ބިނާކުރައްވައިފި. މި ހުރިހާ ޚިދުމަތްތަކެއް ކޮށްދެއްވީތީ އަޅުގަނޑު މި ދަންނަވަނީ، އާދެ، ދަރުމަވަންތަ ރަސްގެފާނަކީ ދިވެހި ތާރީޚުން ވިދާޅުވި ވަރަށްވެސް އަލިގަދަ ރަސްކަލެކޭ. އެހެންކަމުން، އަޅުގަނޑުމެންގެ މި ޤައުމަށް އިސްލާމް ދީން ފަތުރުއްވާ އެ ކޮށްދެއްވި ޚިދުމަތްތަކުގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެން އެބަޖެހޭ މި ބޭފުޅާގެ އަގު ވަޒަންކުރަން، އެ ޚިދުމަތްތަކަށްޓަކާ ޝުކުރުވެރިވާން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، ޚިދުމަތެއް ކުރެވިއްޖެނަމަ، ޢަމަލުން ވިޔަސް ޤަލަމުން ވިޔަސް، އަގު ވަޒަން ކުރެޔޭ އެ ޤައުމެއް އަދި އެތައް ގަރުނެއްވިޔަސް. އާދެ، އެތައް ގަރުނެއްވިޔަސް ދަރުމަވަންތަ ރަސްގެފާނު އެކޮށްދެއްވި މަތިވެރި މާތް ޚިދުމަތުގެ އަގު އަޅުގަނޑުމެން ވަޒަން ކުރަންޖެހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.